entute na ve kon che bai EBC media tung ton ni na NDP en nek zon na do kan pulpit na sep na to kisai na holim na nei nu ami hi a he holim na ine mai na NDP en banga hi a bang bang hi a bang to kisai yam chi e bang tan hi a mina gen cha na kon ni masadi a NDP en I chi chang ina e EBC sabto amina kumsang ni le som ni le thuma anapat nexon nato kisai hi kya le nexon nato kimila pathyan thu gen na ikela pathyan gamna sepna apai khom aton khom theina dinga panpi ngaite panpi dia sponsorship anapyang no pen kha NDPN kichi hi a hiai sponsorship hamphat pi mi sabto ami tampi om telaka tunina unaupa thiamon lal oma unaupa thiamon lal to holim na nei ding hiya unaupa thiamon lal tu ni nahunman phatak EBC media to holim na nei thei dinga nahunman phatak non pyak jakena na tunga ki pa thu kon gena viewers te thei dingina unaupa thiamon lal ahi ale NDPN tungto na vocational training course la thei dinga hampha na na tang te laka khata hi a ama unaupa to kisai achyang jo sem ai the the na ding ina unaupa na a en tu te the ding ina nang mimal to kisai bang tan hiam nun gen the diam ole ki pa ho ye I ke ka hi le kamil e thiamon na kui de hiya kanu mi na hi le nai gan moi ka pa de kham len pa ho ye kam ka ko mi ka hi wa kam ka ko 2004 ina kana pia na china I sing tang na kho sa hi manina I lai tebang CS convention school kan ta pokan kai to au china live something ma ma ka hia I kanew lai na china lai lam a I nasa ta kina I bang chi dia ma son na kan ne ya ho chin lam kalama lai sim dia 2017 na on pai sup pan ka hia ho chin ke kon pai sup kumina kau thang sen mung to hiam tam lam ka in loi au ka hiu pa hwaya e unaupan e ichal bang dungjoina holim theina di hunbang nun pe thei a ki pa hwai sa a holim na ipan pa dinga nang nang tungta nga I kya le NDPN tungtang bang e keitelena mi tampi ten sabto mi ten ina thei o tu a hi a tunina e thei u za za hi kya le nang na pya khya thei za za pe khe thei dingina nun ki ging khol dia holim na ipan na dingina yai NDPN to kisaya ki ale nang na khel khakdan bangchidana hiai ki ale nang yai NDPN na na the khakdan mo bangcha khel kha bangchidana ham phat pi kha na hiya ji non gen zom theidam NDPN khamo I hon ki patungina I ke kahile I kana the kha pa ke ya I kau ina ana the masa zo wai rut me similar penan ki so khen chi le wai khan message san kha ke tin yai pe nen kha tai an chi le el khnai lo banga ka chi le ne chun na do kan ru bi na sem na tung to na hi pe pe wa dang kha ti patan kam na se te e an chi wa ken a wai le le ke hi mix martial arts chin chin e u cha patyan pa toi thi lo na chu om ke nai le heu tu te ngai dan ni kol ken te on la ma ma ke un te ke ke hi pe jo tu tuam ba hi ka chi le hi lo un chin va try mem le te an chin chin ma chile nang thu mang nai na ko try ke da chin ko thu manga cha ko kwani na chile pastor pa local pastor ti mu masak nai den ma local pastor pa to khalam din mon ko ka interview le ki ho na on pan chida na an the ka gai uti hi ale nang NDPN ए नजा खाकलाया नंग बंगि लाइसिन लाइन हे या इकेले एमएमए आलो खिनता ने या कोया ओम ने हे वाइ लाइन ए एमएमए आ चुकलु ते नाका सांग ले सोम ले कोआ पेकिता इन ए अना लोट खिनता इचिया ए को वाइ लाइन ए या तम नम का को मोआ हिमा ले सुन बे ए हे क्वार्टर का तोन तो वा मो ए एनडीपी नन किस ए put kya tum ni na het kwa tara om ta I chi di hinte et kwa tara ta an chi le lai sin na lama bang bang tan sin na bang zia ka lai sin non lo wa mma a an lut na hite o lai sin na lama hite I som le ni tan chu kana ka ya hile de so lo de wina
เอฟไฟนอลเอ็กซัมไลน์น่ะตอบกัจจิยาก็ตอบเสียก็หันเกียงจังจะกูทำฮะอีกี่โต๊ะเขาค่ะอีอินลอยน่ะก็มัวตั้งวางโต๊ะก็จะกูน่ะอินละมากันนู่นเลยก็พัฒน์สิ่งต่างๆมาเองมั้งสบายโลดีอ่ะจ๊ะตั้งวางกี่เว้นกิโลเทดานะกิโลคอมดินนู่นเลยพัฒน์สบายโลดีอันนี้ปั่นปีหุ่นตาเฮจีน่ะก็น่ะน่ะสักเป็นปั่นลากปีอะมาบังเลงอ่ะสกูลกายน่ะคอลเลจกายท่าจะกันมันชุนน่ะเซมจ๊ะกี่เว้นอินน่ะฟอนเซมสักเนาจีน่ะก็เกะกับกิจอมตัวว่ากิจอมตัวน่ะสกูลฟีกี่เป็นโซ่ชัดๆโลกี่บาทจริงไอ้บางตัวหลายตัวนี่จังค่ะหล่นแต่ละกาแฟเป็นโซ่โลจิจ่าคนกี่สุ่มสิบนั่นเองกี่สุ่มจริงอะไรเป็นค่ะจากฟีเป็นโซ่โลคงเอาหนุนสายชุดที่ดังของเฮียโลเทน้ำพักเลยจีนจิเลวัยกัจจิกงกมากระหลงสิมาอมกงคลาสเซ็ตกะหิไหลเฮียอ๋อคลาสเซ็ตในหิไหลไปกันลุงวัยค่ะอีเอ็มเอ็มเอกจีเป็นตะกลุ้นไหนเราเห็นเลยจุดโตโตนั่นเป็นจุดนั้นเดียวกันก็มันมีปูนสายจริงคนสเตตอนนี้เป็นกามาว่าเทลน่ะเดียวเขาอันนักยับไล่หมอกดันเกี่ยเกลี่ยเกินอาจจะนั่นเองเราคิดนักเอากำลังลุ้นว่าจะกินชิเล่เดียวกับมาสเตอร์ป้าดัชนีคูปีอินเทย์มาดีงามาสเตอร์ดัชนีคูปดีซีคูปจะกินเทมันอามาโตนักกิมุงไงดีฮันจิวออทอริตี้ลำเตน่ะหัวไอ้กบกิมุว่ากิปนาเอ็มเมลัมลงรุ่นนั่นเลย introduction ใช่ไหมเลยเอ็มเอ็มเอลำกันมุขยันนะว่าอย่างปันหิปันหิแต่ถ้าเกิดลงรุ่นนั่นเป็นเอ็นทีวีไอหมู่เดียมาบรูซลีเจตลีเจคิชันที่เป็นคนที่น่าอินสปายมาเลยไอเอ็มเอ็มเอว่าแต่คอนซูสแฟนตาซีเอเกเล็กบางอย่างดันส์ฟอร์มหินจินซาวด์นคุ้งฟูหินจินตัวเอ็มเอ็มเอที่เขาโมดานมิกซ์มาร์เชลล่าใช่จริงอะค่ะว่าลำเป็นตัวอันกี่ตัวมาจะได้เห็นตัวไปเอ็มเอ็มเออีจีจ้าอันนั้นเที่ยวเข้าบังเลยอมไม่เที่ยวดิโมเอ็มเอ็มเออีจีจังอันลำสาวบังฮีอาบังฮีอาเล่กี่อาเล่บังลำตุกิเสียเอ็มเอ็มเออีจีจ้าค่ะมิกซ์มาร์เชลล่าจีนมิกซ์มาร์เชลล่าจีจังค่ะยัยขุดเจ้าจังอาคิสุกนะค่ะบ็อกซิ่งของอินจีนไว้เจ้าจังอาค่ะอีเคสังคนเราอะกี่บวนนาจิไม่เดียบางทีจะกี่เล่ละกะกี่บวนนาจิของแต่เขาเบรบลิงเอเกเล่เอบีเจเจฮอนกิจินจินว่าแต่ของเอเกเล่ไทยเต้นทั้งสกุลมวยไทยโอมินจินว่าเราตัวมิจักสตาร์ตัวตนไตควันโดเอการาเต้จิของค่ะว่าติงติงสตาร์ติงลาคมนาค่ะมิกซ์มาร์เชลล่าสกิจิเฮียอีสมิกซ์มาร์เชลล่าจิจิเจน่าสเปซิฟิกเดวะเกมบัดเกมจะมีจิลิงค่ะสตาร์ติงไทยโซมาจิลนามุนจิดีไม่เด็กอาจจะสมมติคาราเต้อาคิมอลลินจิเลนี่มิกซ์มาร์เชลล่าข้าเฮซับดีด้านนั้นกิจิลไทยช่างอ่ะไทยจ๊ะมาเลยคาราเต้รูสตัวมันอมเซนจินไว้เป็นกสินจอนไงดีเลยเอ็มเอ็มเอจิลช่างอ่ะเป็นกับ knowledge กินได้แบบจิเลนอาจิเลยอินนกี้นะตรงตัวนะคะพอลกี้นะเฮียคิปันานาลงรถพอสมเลยนี่เอ็กซัมโซโลว่าค่ะเอ็มเอ็มเออาจจะ full time มานักกีพยาด้านนี้เว้ยมั้งวันที่เฮียเลยเกี่ยนัดเห็นด้านนี้นะ NDPN อาจจะค่ะมีตั้มปีอาวุธอมดีมั้งเลยมีตั้มปีอาวุธเดียวกว่าบางจิงโลเทย์หัวยา NDPN หันพัดนายตั้งเห็นด้วยค่ะมีมาละบางบังอาพอยมั้งไอ้เกี่ยเลยบางบางเฟซบางจะไปกันนะยัย NDPN หัมพัฒนามีตั้มปีเตะหัมพัฒปีขากลงนังหัมพัฒนาในตังคานะฮิตเดอยัยค่ะ question ค่ะลงรู้ตัวไอ้มามาเลยแต่อพยพเป็นหินกับดินตาอาจจะเป็นอี NDPN จีเจงนะ organization ขัดเปลวไอจีอัลเบเกนเทียไอสับตัวมาเฮียสับตัวมาจีเจงนะ EBC จีน่ะเสียสิ่งกี่เรื่องปัจจัยทุกตัวก็ใช้จีเจงนะอามาสับเปลี่ยนเป็นจู่ขั้นละมาเปลี่ยนทั้งในดิกตักอะไรนะว่าเปลี่ยนทั้งในดิกตักในโลกีอาหัมพัฒนาอมเจียแล้วก็ลากส่งไปเทโลเฮียเปลี่ยนทั้งในตักในฮะกิจการตักกิมนาคิจการตักในเยซูคริสต์สุนทรพัฒน์เดียสามอีกง่ายมาสักสามว่าเราเชื่อในนั้นมิชชั่นย้ายเปลี่ยนค่ะหัมพัฒนาด้านน่ะลันโนซจีนินมิชชั่นเปลี่ยนตักจู่เยซูคริสต์กินตัวที่ต่างก็ปิดยังไงจ๊ะก็ค่ะไว้ต่างก็ปิดดีลำเป็นมังเห็นจะสีนะหัมพัดในดิ้งเจ้าเด็กขายไอ้ที่ขายยังจีเล่นคำถามจีเล่เทียบไปหมดมาเกิดเด็กละก็มีนายเห็นนะมั้งอีอาจจะแบบมิชชั่นเนี่ยมิชชั่นนั่นดอกการพูดปิดนั่นเสร็จนะไอ้เจ้าพูดปิดนั่นเสร็จนะบางไอ้จีเจ้าค่ะ
ปฏิญาณกรรมนั้นเสมนาตกนี่กี่บังมั่งปฏิญาณกรรมนั้นเสมนาเดียค่ะอิทธิเทเปียนสังเด็กอิทธิจิเกนค่ะเทเชียนแบบมาหลายประสนุนไอ้ติงเตะปอยมกเดียก็กระถิ่มมั่งนั่งไอ้ติงค่ะปอยมกนักเรียนติงบังอันนั้นฟูลฟิลจอมมั่งหัมพันนาตังนี่มันนี่นะเปียนทักนาบังเล็กจันตักนี่เดียนะคนกิ่งตาเนี่ยเปียนทักนาตกิสัยนุนเรียนจากไทยเดียมเรียนไทยดีอี2012อายา21 October อีน่ะกังกับว่าอีเชียร์พีกินมัลส้มเละพาสเตอร์ส่วนมือน่ะอ่านในว่าอีกินมัลส้มขัดทุกเกมพี่อายามะอีพาสเตอร์ส่วนมือเป็นชุดเอเรียพาสเตอร์ที่จะกันอีสิเดียไอ้ที่ชิ้นนักเปียนาวปังชิกก็เหี้ยกลุ่มเกียร์เดลก็เหี้ยอีก็เปียนทั้งน่ะอากิจเจ็ดน่ะมาขัดทีเละอีวัยไรน่ะกินาวปังมาให้มาเลยอินกวนหักสัปดาห์กี่โอไม่จะกินละเฮลตุปันเลี้ยงเกียร์เซียมกษาเจสุอินเอเล่บางติงบุกิมเอกิเลกิปะนากินเฮียนชิเนอีลุงซิมขัดตะลาทินะครับประเทศไทยลุงกวนให้ไงเดียวอุจินะกินเองนะเปลี่ยนทักนักเชียนตักในเฮลตุปัตุเกียนตุงต้นหนาวปังเชียร์พี่เฮลจินะเปลี่ยนตักกันนักเชียวัยนะพาสเตอร์ส่วนมือนะบัพติสมาเลี้ยงตังสกาว่าอย่างนี้นะก็หินว่ากันชิดยานี่ดังไปกันเลยก็ชิมาเลยก็เปลี่ยนทักมาชิดยาว่าหลายไปกันเลยอาเคลก็เห็นเจนกี้ยาน้าอุปังตุ้มังเลยอีกันอุกยังนี่น้าอมดูหลายเป้าเลยมามาสบอยชิเกลเลยอีกันอุกัสวิดีน้าชิน่ะขอลักพี่อาเมกิลมุดกันเตะมาเคลลัวชิดันเดือดเตะจุกิถังนี้เราไม่ค่อยลัวชิเลยตัวก็เหตุวันแก่เลยเอ๋ก็เกณฑ์ดันเทศยามเดิมวิจิณะเปลี่ยนทักนักก้อนเงาก็ก้องกิเกศโซมามาเล็บหนาวปังจะกับเปลี่ยนทักไอ้เช่นกินะตั้มโซยนิดเดียวจะหนาวปังจะกับเปลี่ยนทักมวนหน่อยเดียวจีเฮียเกลียงกับกิมวะเกลียงกิยาก็หันมากิมวะนี่จะกิมวะกิยาตั้มเป็นเวลิงลำซีกับกับเปลี่ยนคดีงากระเทียหิมาเล็บพัทยานหัดตั้มหนาเป็นวิจิยาลำซีกับเกลียงจะกับมังไอ้เกียมะเอ็มันขาอันเปียกเป็นใครอย่าอันเด่นเป็นอีปูคนอะไรตายสันลอยไงดำมีเงินเชียวเช่นค่ะมันง่ายดำมีจริงกะจิจะเสียเบลไงดำเงินเทียนหาเชียบปูเอ้มาอันนี้อ่อนช่วยสาวปูเป็นขัดตัวนั่นจริงเฮียนาวปังเห็นจะกันรู้เลยป้าเต้บังเห็นจะกิเขียมค่ะตัวนี้สันเดสกูนักไก่ยาจิคงเงี้ยกิเลยยายนุเตะเขียมค่ะนัดล้ำตอมสกูบังอ่ะโฮมอคีคาร์ลินกิเซียจีบังว่าจะอันที่แค่เชิงว่าบางจีจีดันเด็กคนละมากจีดันเด็กคนเล็กเกิดมาอีอ้อมเล็กตุ้งซุยค่ะในชิกเกออากิปุกไคไว้ถึงบ้านก็อีมาเล็กขัดไปยัยเอวตุปาอีกางชินคุปต์ต่อกองกิซุยว่าจีนักกันกันเล็กหักสันนัดเด็กเสียละมากใครคนนี้ชี้เหี้ยไอ้ส่วนจะใครเล็กกับเพียงทางนักหนาวชิกเหี้ยเป็นชิกิดาวกีเปียงทักตักมาก็ให้ได้ไม่กี่เล็กเปียงทักกันนิวก็เราจะกันนับเปียงทักก็ให้ได้ผัดไปดีมีนันดอกเชียงอ่ะกี่เล็กนักกีตาร์ก็เชียงก็ให้กันชีเล่ว่าอย่างนับเปียงทักตัวงานับปีสเปนไอ้กี่เล็กนับอันดานเปนประเทศนี้เขาเปียกเปนน้ำมันสักทีนักเล็กหิมะยี่ยนเชียงนับปังจะกี่จะกันนักกีเทศยามคนเราหิเล่ไอ้ตัวนักอันกิจวิปยาเชียงปีนักมันตัวอันตอนที่อันเกมเชียงเดือดเล่ก็หินก็เกลี่ยเกลี่ยมาเมื่อก็ขลังก็กระเจียงเดี๋ยวหินก็เทอ๋อจีเลจูน้าปังเจก้าเปียงทั้งนั้นนี่นู่นเลป้าทุ่มงานอมโตเลเล่สมลำสมเลป้าหักสัตนาเจก้าเสียมสินนาอันสุนจอมเทโลเลเล่หอยกลมก็มาเล่นั่งลงลุ่นน้ำมุขยาเอเมเมลำนั่งลงลุ่นน่ะฮีจิตยาน้ำมุขยาอินหอยข้านั่งเคเรียร์ราวน์ปีกไก่โตเทียค่ะ NDPN จีสับตัวมินนนี่มั้วเลยว่าอย่างนั้นลูดคักด้านกิ๊กนนบางเลยกิ๊กนนเลยนั่นลูดนั่นดิ่งนะอินเทอร์วิวจีบางอมย่าไอ้เกลี่ยเฮาตุเตนหัวจานนั่งอันละไม่อยู่เฮาไอ้เกลี่ยเลยอินเทอร์วิวของอมย่าบางจานลูดมีดังบางอารมณ์ลูดบางอันอมเจนเลยมั้วบางจีอาเพียงทักไงหอยเป็นจุดจัดตามมั้วอาบานะบางอินเทอร์วิวไปทำไม
ama sapeni na dena kat gen na local pastor iom na na local pastor ki ang ha i form submit ko maka to khalam din mun kidot masa kong na waya ka i tru chang ama ka recommend in ya do ka ho la ki pai china ke ya pian ka to am lo ai chang na chi mai ni mi dang ti abel lai sim lung lo de ke le ya mi sunari ma ma lung lo le bible sim lung lo chi khong ai ai ma le ki ya pian ka ina te dan tang pina kiswa na hechang ka amin pen an na lo de ma bang ma ile le kiswa chi dana e pawa i gile dane ki ile le tu lai ka kiswa dana kilano no chin e sport hechang ka e make sense or anything not chi na ke ya pe kan tuam na te le chai interview bang su lom te thum ve bang le kya li ve lam o ni to te le apu tun kha ma ka sa wa a amau de on gen wa ki ai kha chi na un so pi tak kun ki bei ai ya si khalam din mona te ket kya ti na to am to man en kya o hin ka ti ya ken le a jo chi ngina i hel te te to am to am bang e mizoram bia le ke le ya ya i sin ta lam ka pian na ko lam kam ka ap song ta se mo anuam chi te kong bang a se a pina te ko man su wi sa ko ma chi dan na et kya na le e training ya training ko na han pai sa ko chi kong e train e interview to kya pian ne mix ma sha la me chi dia wa lam pe ka to am be ka i ta ke na e interview ka extra chi mai ni chi dan ka pe a chi le wai pen wai wai ma gen zom lai le na wa interview dan va pai hai ndp na dia e king na na pya ke na mission na le got gota om di ka hi chi na the ya a mission a ka chian ma ma bel e a the MDPN alam sao igen le niem son na to kan pu pin sep na che why thei ko me na pastor pa kyan ko pa le ma leng on explain ko na ya pastor din khan so ni ya ma le mi on ma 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 ya e on na explain le na thei ya ya te che ya pin kha ma ni ham pa na ji ngon hi lo ya e na na ti li tum to na pathian ni de ke le se su e ke le kin tu nei chi na po ka thei dia why po ka di na hi chi nam na ki thei ya hon ji ya ke le hi ta ki thei a so e kan u le ka un ma hi ka chi de why so e kon gen kon be la so de ka ne wa pa ni kha ka no na e hon tu i na gi de kha ta pas e pasal ni ka hi wa pasal ni ko ne ya kha be pathian gam na sin thei le chi na hon ji ya ke abutung na mm ka hitung na support ma ma la wa hi ya ai kong ngai lo na ai thok che na lu te khan na sa wa chu iliam na khong cha ma i wa kong ko ka nu ke lu lut ka hi ya ai lo dam di thei ma ma lo ka hi ka chi ya ken mi khat ve i pathian dam na si mun chi an de lo lo ti ve chi on to ka gi ge ya te ni na chi le pathian kong on sa ka hi ya ke leng ka thum je la e kanu lungkim na di leng ka hi e kha ka o ta to pa hai tung to na lungkim na kai te khak le china cha thung ko mayum la ta kina e sap to mina ya i ndpn e ke ding le au le au dan in kala the ya ka chi jak be kanu u na le ke u na pe kha sim ko thai de na na mo cha na to pe kha mm pe kha ke lung lo na hin chin ile amison na sep na pe kha e ke lung lu na hi lo ka chi na hi lo chen kan lu de la min chen wa kan lu lung kim na le su kha tho la ke le satisfy as of ke le ki lo ta ka ka hi kan lung lu na ta ko ma pa thian kam na sem de di ka chak ki tha lo pla tel ka hi ni wa hi o che le jo na lu tu nga ki pata mission na sem na pa thian kam na sem na lung lu na ni sa lu ni ve ma ha ai hinkhwa lamjang togi ge ge le le bangchi chi hama pathyanon pina te ki muto zel mo nang hinkhwa non ge na bangle pathyanom pina te tangto na nu na nu nanga dyan de isak bangle sem swa thei nang nung lu na bangle sem swa thei hoi ting ting tunga pathyan gam na sema om thei cha ki pa pi hoi kon sa a kon ki pa pi mama a e hoi bana july ni som thum le khat to kuma EBC headquarter report the pyak kana en kha wa report na pyang na kha bangham korzil koyama avane na banga e wai pen bang bangchi koimuna vazila e bang korsa e kyale to azota na hi ha chi bang non gen south he lai jam e march ni som ni na ma sat
NDP ตรงตัวนี่นะ vocational ตรงตัวนี่เขาตัวเด็กสักนัดเละประเทศดอมปีนะตัวฟ้าที่ทุกที่ตักไม่นั่นแต่ทุกที่ตักไม่ก็วันจีเดียนี่ได้กิโลเมตรพาร์คเราอีนะประเทศหน่อยนะเต็มหมดทีนะไฮเลนบ้างอ่ะอีเดนันชีพเป็นครับ vocational training ตรงตัวนี่นะ course cut อีจีเดียก็ว่าสิละ course cut อีจีจะเบลอีลายสิมตกกี่บางเฮียไม่เมลเลยมั้งสิมตกตกเทสิมตกตกเทเอเสร็จน้ำมันเดลเลอร์ตอนเล่สิมเบลเบลเทจีดันสิมดิเลอมทูนี่ก็จะสิมตกอ๋อสิมดิมั้งนี่สิมดิเลอมทำอ๋อตัวสิมตกตกก็จะน้ำเบล example class 10น้องพาเซเบย์กี่ลง11 12อันพาเซเลเบย์ตัวน้องพีเอเลอมตัวนี้เจ็ดคนนะตัวขั้นเด้งเอออคอร์สาลากดีนะมวยไทยก็เวลาอาชีพเป็นมวยไทยอีสแตทิฟายเทรนเนอร์ค่ะลำก้าวมาไอ้กี้วุฒิลาวดำค่ะอีมิกซ์มาร์เชียลลำอีเบลเอาอุ่นตาให้จากินักเกลี่ยเฮสเปซิฟิกินนั่นเลยค่ะมาร์เก็ตฮันเลียนเทียดีจีลำวิชั่นเกย์วิชั่นนักหนึ่งอ๋ออันสบายส่วนเล็งเอ็มเอ็มเอ็นวายค่ะอคอร์สตัวมตัวมันมินจินวายละกันนั่งมวยไทยเวลาอ๋อเอ็มเอ็มเอ็นเลยว่าสิ่งนั้นมั้งเลยอคอร์สค่ะก็จะไปที่เดียวค่ะมวยไทยเป็นแบบสู้บ็อกซิ่งเล่นสู้เท่เทรนเนอร์ที่อุดสิ่งเขาบ็อกซิ่งเล่นแบบสู้เท่เลยเลยตัวมวยไทยค่ะไปขุดตกเคตสับไปหิ้งเจงค่ะเด็กตัวมันกินอาจจะเช็คว่ามาเลยสัตว์ฟ้าเทรนเนอร์ออนไลน์เราเห็นเจงค่ะเป็นไปเป็นโอกาสที่อะไรเอ็มเอ็มเอค่ะซูนแต่งาสิลบางทีเล็กนี่ตากเชียงนี่นะมวยไทยเป็นเทรนเนอร์คอร์สก็ว่าสิลเป็นแต่ละมั่งปัจจุบันเทรนเนอร์คอร์สเป็นค่ะก้มไปมาเดียวจริงจะมันไปดิเล็กจานาโซเชนจีดีเทรนเนอร์เต้นเล็กนั่นที่เสียมันที่เสียมก็จีดีอ่ะเอกเทรนนิ่งดันนั่นมัวเอกเล็กก็ว่าเปอร์ฟอร์แมนซ์เอกเล็กก็ว่าควอนก็ว่าฟังก์ชวลดันที่นั่นมัวนะเอกคอนเทสเทสก็ไปตัวเดนี่ก็แต่งาว่าจะนี่เขาคุกซุงอันสุดเทสตั้งกินเองลูกมาหม่าว่าจีน่ามาเรียนบวมว่าเสียสัตว์ทุกเกตันเปียวว่าไว้ก้มมาแต่มวยไทยเกี่ยวกับโฟกัสกับหิตวันเกี่ยวมวยไทยเดอร์คอร์สก็ว่าจะว่าเทรนเนอร์คอร์สกับหิตเทรนเนอร์หิตเหตุการณ์เกี่ยวกับเรื่องเอ็มเอ็มเอลัมหิตาเล่บ็อกซิ่งหิตาเล่ยาจิมลัมหิตาเล่มาฟาวเดชั่นคอร์สเดี๋ยวค่ะอาจจะก็วัสดินจริงก็สัตว์ทุกเกตุก็ว่างมันเหี้ยเกี่ยวอาจจะก็หุ่นกิจการเราให้เจ้ากินอ่ะเตะตัวมวยไทยเกณฑ์เปลี่ยนบางเลยอาดับการถุงเฮียนซ้ำทีเล็กๆก็ไปดีเจ้าก็ขามาหอนหมวงหุ่นหอยตาชีอันที่เจ้ากว่าหุ่นเปียกุมาวันที่เราเห็นนะคะเกี่ยวกับด้านค่ะเอ็มเอ็มเออะไรสัตว์ฟิตเทรนเนอร์ไปดีแอสปอร์ตชิดตัวมาก็บาซิลเฮติงใช่ไหมเนี่ยก็บาซิลคักติงค่ะสัตว์ฟิตเทรนเนอร์ที่สองไปเฮียอาจจะชั่วอีวัยละมาไปกิ๊กดิ้งชิเป็นทุกตัวมีแต่เล็กก็เป็นเสียหิเล็กๆที่ไอ้ละมาอีดินเดียกำลังเฮียมก็เฮียมาเฮลเทียนที่ไอ้ละก็ควันนั่นจีนมันมันค่ะสักทีไฟเทรนเนอร์อะควันแค่ดีกีตาอีสักทีก็โซ่เล็กค่ะนาทีไม่ด้วยเฮียอีไว้เจอกันนะตั้มเดียวเด็กก็เดียตั้มเดียวก็ชิไม่เดียอีบ็อกซิ่งอะไรเดย์เอ็มเอ็มเอเลเดย์ฟิตเนสอะไรก็เดียที่มาเลยประเทศนี้อีมวยไทยอะเปลี่ยนเราที่เดียวมาอันพิเศษกันที่ป่าไว้สามาจิตตันของหินเตะเออโคชก็ประสบด้านมาเออหัวใจเฮียเลยเออให้นั่งเซอร์ติฟายโคชขัดโจหิตามาเซอร์ติฟายที่ตาบ้านบางจิลเบอุเลจินะนั่งจิลเบอที่ดีตามตามอเมวิมั่งละอาจิเลตัวไว้โคชนับประสบเป็นบางเออบางจากของบางนั่งเสียงตัวเลยยัยเซนไปเป็นค่ะสับตัวมินอินดิเพนชวนเปียกสักอย่างมั้งไอ้เกย์ฮอลเอ็กซ์เพนซิตี้ดิอิจิเดียแอฟริกาขับกุ๊กซุงก็อมมันกันเลี้ยงมันกับวันมันเลยกับวันนี้กับที่เจนเบลสิเลตินเจลโลนักกับเทรนนิ่งเกียร์อิจิเดียไว้เทเลตัวนี้ดำโดยดำโลนักบังถุนไปยังบางตัวใครจะกินเอาจริงนะไอ้ตั้มไปมากมายอ่ะรับกว่าฝาเบียเฮียฉันอารมณ์ที่ตะกินน้องเสียงเขาว่าคิดลำตะกันเองคิดส่วนเราไว้คัสบังคัสซาเจน่ะดิเลงตัวเปลี่ยนค่ะอัตโตมนายเหรอวะอัตโตมนายเราก็จีเจนเบอร์คิดลำปัดเมื่ออัตโตมนายเราเข้มกับเปียกเทียคิดดีลำเปลี่ยนคัสเซ็ตดีลำเปลี่ยนค่ะคิดฮอนchallenge le hon gap tu on gap tu ka chi chen bel u le u lo wa chi na he hon ham thon tu khatin ka ngai why expense ding ma why do chain na e thang guan ma ka sa ka chi jak bel
I mean, AIA de ai che onex on bang chi de do on invest ngam le in leng bang che ka pe khelo din chi pe ka ka long si ma me tun le plan tam pi ki bo le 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 ya ki ma le wai ting bel ki ge ngam nai lo e Thailand na Muay Thai Brazil ma Thailand na Muay Thai Brazil che na e hoi course khat dam ta ka zo the lam ka hong tung ki Thailand ji janga ken bangle mi tampina kimukhanai lo mo tv khong screen khong ai mu mai mai ane hi phota hi jaina nang ai khabang ja hiam wa om nei na e Thailand na na wa om sunga na training sunga mo ai atang pi ani khata e na daily routine mo na hun jat dan e non gen the dam e kom ne Thailand na kom na mun kha acha ji sem kom ke nu ta e te phuket island khata hi na ket sungaleng chalong ahi son sona chalong achi chena chalong aleng soi tai ta kichia ka street ma wa mun kha kobe la chimlian de nom na tiger moi thai ahi ka bu kichin na gym ma why road ta kha street ta kha e gym e hotel ichi chami ki ana di ma le e mma gym moi thai gym boxing gym ti ana ti ma di mai a mi lampi a pai ip ki pe pi teng e ke le ki to pi teng kha fitness ngai sang ne hi wa amun kha te fu le dik hoi ka sama ma amun tua ge ni na wai chang ni na mi a training dan pe na hi le si car dak li kho ki tho chia da hi ya dak li kho ki tho in pi ti ki tai pi ti kha ngai pai ma ma zi nin ta ki tai chi te mai piti jinka dagli kho ki tawin ki tai he nu ya e ka lampe big buddha ki chiya buddha lem le an le an tu ngwa e a ho island ting ting apat ki mo zawa he ya wa mun tan ki tungin kilometer kwa ho ma o wa ka ki tai ki no ni in ki tung cha kha ki si lo siang ki ha siang wa cha breakfast an o min breakfast ki ne ma breakfast ne zo cha kha tak sa gi le kim da gya kon gi tawin wa cha kha da kwa pat class ta pat ki pan dakwa to patson ka tanka e muay thai ki je rin jin ai muay thai se lu lo de ka fitness a ba ite fitness yu lo de ka boxing a to ma la the chi a ya e hi le leng a ke ke routine pen ta kon gen ti muay thai jin ka lam en ka hi a muay thai jin ka lam ka jak ba a training hard a hi a hak sa e le challenging ma ma ni pat na de ni pat na de ka ji ju to start the day ma hoi ma ma ya ni pa i hun pa na dina ha ki gim ma ma hoi the chain da kar khat ko ki re sa hi da kar khat re sin re zo chen kha breakfast ki ne zo pan hi le le ne ding tam lo ki ne se ma cha bang bang a i dai a ma un pia ma ai te ki ne nu cha hoi zo da kar khat zo chen kha fitness a ka lu tu a fitness ka i 12 to 1อ่ะขาตัวมาโกลสเตรนท์นิ่งโกลมาไม่จะเช่นนั้นวันตัวขาบังคับคอมแบทสเตรนท์คอนดิชันนิ่งอมนอนมาไว้ถึงโซเช่นขาดักการนี่โคเล่นดักลีตันโคเล่นดักเลียปัดขาดักงาตันขาเอ็มเอ็มเอกิสิโนนมาเอ็มเอ็มเอกิสิโซเช่นขาดักบุกปัดดักสกิตันขาโยกาเอเกเล่สเตรชชิ่งจิตของไม่เอาจินะwai yoga telu lo te kha bjj gi ma pon pon kisilim chin e which is an ti pon te ki ma which dan idea su na chu da ka li hong ki ol man oh jin ka da lia pa da ya ta na wai sun te ha kha da ka li le nga hisab so ki khol man in adam te training na ki san wai jo che khani tak so ki lum pa ki mo pa chi te pya le mai ki gim be kai chang kha อีว่าจะลมเลยบัวแล้วมาค่ะอีเทรนนิ่งสุนลมกินไงอีจิกัดจิกัดจะเดียเทรนนิ่งน้ำมันสอลมกินไงอ่ะอีไปจะเบลกิตอนเทกิตอนเทอมเลยกิตอนเลยอีรูปจะที่ตรงจะเบลได้ใช่ไหมนั่นอารมณ์มาวันรู้แต่เนี่ยบางไอ้นั่นตัวยาบัจจิตเดียวมันเทแล้วไอ้ลำตกที่บางหนุ่มอ่ะไอ้ไอ้รูมสุนไอ้อมน่ะจะจบ relationship บางหมอมนอนลอยน์ลมบางจิตจิตเดียวมันนอนลอยน์หิมอีสิ่งการต่อแค่อีกว่าใจกิโมเลยจุนี่ต่างหากตัวกิบังกิโลมิเซ่เฮเล่รูมตันนี่ตุ้งจะจุเรียสูตรเวทีจำมากกิเทกน้ำนอนเราจีเห็นแต่อ๋อดักกาลานี่ต่างหากนะหุ่นจัดดีดานุ
ฟิกซาอมโมไวซุยาอมเลเลนังคะนมอปวงนาดังขัดเลอมไลปะเทียนกัมนาเซมนาดิโมอจิเลอจานิเตงาฮุนนาจันนาปะเทียนกัมนาเซมนาดินาบังจินาอีบังออปอร์ทูนิตี้ฮะเมนมุเทฮะไวจาเทรนนิ่งนะฮิซุงินาออปอร์ทูนิตี้คะอีงาดิจิเลกิกิมกิอมโลเดฮิยาอซิอัปเบเทรนนิ่งฟิตเนสฟรีจิเดียฟิตเนสง่ายสามารถมาเงินมีให้เจอคนละนับตั้งมีนี่ขัดก็ในทีก็เริ่มจีดานเดี๋ยวเตี้ยมีแบบคนที่เฉลี่ยปวามกี่คนโซโลเดียมีนี่ขัดตะบังสอนใช่ไหมด้วยเหรอสุ่มปกติใส่ใช่ไหมเมื่อคือแต่จะสุ่มไม่ใช่นะไอ้สุ่มดุแล้วก็มาจีนให้เราที่มีตันนะว่าเงียบดีเลยจุนั่นเลยนับเพียงหลับไหนได้ไหมไปจะกินอะไรเลยไอ้ประธานไอ้คนฮอนบอลสักกี่เชียไอ้เทรนนิ่งโกงใช่บ้างคิดบ้านนาร์กิอมเจนไว้แต่ของกิโฮปีเทกิโฮปีจิตใจเก่งขัดใจได้กินอ่ะกิคริสเตียนง่ะปฏิหารตุนนะสาวท้าก็เช่นนี้กี้อ่ะฟาร์สวีของเงี้ยนะแต่กินก็กิโฮก็กินเนื้อรัวอินสตาแกรมเองก็เลยวัดสับจิของอ่ะไอ้นัมเบอร์ของกิไลน์กินเนื้อลินโอ้ล่ะจะตุนอีบางอีดักจิดันก็แท็กซี่นู้จะกินเนื้อพัดไว้ตักกินเนื้อเช่นค่ะสตอรี่ของอ่ะค่ะอีโพสต์ยังค่ะแทงก็ได้เกลี่ยชะดานาปัทยานทุกของอีโพสต์ยังค่ะอามานักคริสเตียนมองจริงจริงจังค่ะฮีคริสเตียนก็ฮีป่วยกี่มองจริงจังอามาป่วยแล้วจริงจริงชะดานาค่ะกี่หกอีน้องมินว่าเราเนี่ยก็กินขับตาก็เหี้ยไอ้เกี่ยละมาก็กิส่วนจะก็คนเกี่ยนไอ้เกี่ยอะไรอันตัวเต็มหน้าเสียมันนะฮีเล็กก็ประสบฟังนะด้านต่างปีทุกปีเดี๋ยวก็ไงฮีเล็กอีกอย่างพัฒนาก็ว่าเนี่ยนะบายบุญลีเฮมกับว่าอันนี้เราเตะกิติออนอังกฤษอาทิเกลเป็นเพราะฉะนั้นขัดไปงั้นตากลมขัดไปเทรนนิ่งจะเว้นนะกับไปอ่ะมาเล็กกับลมใช่ไหมมังหิลเนยดานเดี๋ยวผมอีเล่มังหิลชื่อเนยเราเก็บไว้เออมังหิลชื่อเนยเราเห็นเลยจีเด็กมังหิลไงก็ย่าจีก็ปกิขี้มันเดียจีก็ปกิเล็กกระซิมของขัดเลียนเฮียว่าครับอีกเรียดที่ขัดตอนนักกิเวชอันเบกเลียนอันเลียนโตอันนักกิเวเวอมาคอนตุงปันดานั่นนะเฮียอมาจะไปนั่นดีเทโลเทโลก็จะจะเบอฮอเทลเล่บุ๊กินออนไลน์นะบุ๊กไอเช่นอ่ะค่ะดีเลยอันจีพีเอสอาจุดเล็กจะสวิตช์เสียมโลวันเฮียโอ้ชินอินก็งับไว้ตะกินนอมาเทรนนิ่งสเก็ตแกดูของเอเกเลบังบังเฮียมเทนับตั้มพี่มีนะโอ้ชินอันนักกิเวสตาฟที่ออกมาเฮียปันปีดีเลยมันค่ะอังกฤษเสียมโลจะเกิดความมันสามโลไม่เทอะโซอีตุงปันไอเช่นอ่ะจะเฟลฟัดฟัดสิมีแต่งเกี่ยมลอยใช่ไหมสินะนับบัวให้มามาเกลงเกยอีจุเหตุเกยเหตุเลยประเด็นนี่อันเลมเกลกัจเชียลมบางจีน่านับบัวตัวเมย์ก็ประชิดเลยเอ้ยบรอจีน่าเกยตุ้มปันจีน่าโฟนอะค่ะ translation of translate นะ Google translate ต้องมีเป็นไว้ตุ้มปันก็กี่หัวอามันค่ะอังกฤษยามโลเกาหลีอันเตะใช่ไหมเกาหลีพาวล์กิเทย์มอกโลใช่ไหมจีน่า Google Translate นะก่อนที่เขามีอันมีอันรัวจีเล่อันตุ้งปั้นฮอเทลเล้งเทย์โลออมน้ำมันฮิเล่เล่บุกฮอเทลมินบุกน่ารีสิบจุดนี้ไอ้ยาคิน่าก็เทย์เวกินเทียนออมซาเกจักินมาขัดบังตาเกจักินนะเทย์มาแบบสิมตาเขาอากิมเด็กยังติงจีเล่กินก็เทย์คนไปผิดดีกันเชียร์เอาไว้เออคิดอธิปักลงมาเอามาก็อาจจะเบลเกย์อบวยปีตุดีเลยแล้วว่าจบในทางกิจกรรมเศร้าเลยแล้วคบปีล้ำข้อให้จะนั่งกิปันไปข้าวางมาเอามาเรื่องของอะไรนะมึงเดียว humanity เอกเล่เอกของ kindness ดันเหมือนกับเรื่องของเอกเล่วิดีโอเขาบอกจะเอื้อมาเพราะฉะนั้นเดี๋ยวเอก of kindness เอกเล่ humanity ดันก็สวดเลยล้ำดังสาใช่ไหมนี่เอามา surprise ลุ้นนึงจีนักกี่กิโลมันได้ชิดานะกิเลนกับเกน่าป่วยเราเองนั่นสุขวัยนี่ตักจะเล่นนะป่วยหมอมเล่นเองนั่นนี่นั่นกิเลนปุ่มเล่นกัจจายเพราะฉะนั้นเทรนนิ่งนั่นดีดันอาสเกดูเลยกิเลนไปดันยิมของก็ประสบอะไปกระโซ่โซ่ยนะไอ้ฮอเทลเดียก็ว่าเกเลขี้ไปก็อยากก็ฮอเทลเกฮอเทลเกรูมก็ฮอสเทลรูมมาตัวข้าอีกัสยิมข้า20 minute walk เสียอามาเป็นข้า5 minute walk ของยิมเล่นเกียกำลังเสียที่จะกิสวงไลน์เลยปล่อยโลกินเทตากี้หน่วมสักกี่กระเชียวจริงนะก้องกี่เขนัวนี่ขัดหนาเลยนายโลยนะฮอนอันบุ๋มมาสักเต็มใช่ไหมนี่อันบอลโลมบอลมาสักเต็มก็อีกจะกินนะ
อันไหนนะมาอันโกลปาจิงการนะจีน่ะกำลังคิดว่าตัวเชื่อไบเบิลลำเอกีคริสเตียนก็เห็นดันเตะไอ้คนตรงไอ้เจ้ากินอ่ะลมบางจีดานะหลังนี้จะเสียมันเชื่อเกี่ยวคริสเตียนก็เห็นดีมาเอาไว้ไอ้คริสเตียนเตะจะบังคับมีปันปีเอกีไอ้พวกแกนิสของก็เห็นดีมาเอาประเทศกำลังเกษตรน้อยก็เชื่อโอ้จีน่ะไอ้ลำตั้งสัตว์สิมาอามาเบลไอ้คริสเตียนที่เราให้จากกันมากมีแต่งขาดกี่บางกินโลเดตในตัวเพราะฉะนั้นกินเล้งก็กินทรดิวส์โดยนะไบเบิลลงในอังกฤษในอินพรูฟูเทียกัจเจียไบเบิลย้ายนะสิ่งนี้จะในอังกฤษอินพรูฟตัวในกัจเจียมันเป็นเดียกัจเจียไบเบิลเลยเยอะกัจเจียเอาไปโลจีนะตู้ตันกัจเจียหัวไหลว่ามาเลยสิ่งไรที่นี่ไบเบิลคงสิ่งไม่รู้จะอามันจุบุกด้านอะไรไหลเหี้ยมันกินไบเบิลเลยจีก็เห็นขีนะอาจจะใจนะย้ายเตะขาดapplicable เปลี่ยนนั่งกวนเทียจีของเนี่ยก็เห็นตาตัวแต่เนี่ยก็กี่หัวไหลว่าก็เรียกลมกันเนี่ยมาสักเฮียว่าเราเนี่ยมีดังออสเตรเลียนเทียทะเลแคนาเดียนเทียทะเลมาบาบูดังว่าดังดานาลมบดก็มาบาบูดังแบบเฮียสุดาเดือดก็เสร็จละกันทุกปีก็เปลี่ยนเกี่ยมละมั้งมีเทียถิ่นแบบบางไอ้เกี่ยเลยประเทศนั้นเด็กก็เห็นที่อุ้มสุนจีนะอ่ะทัวร์แล้วว่ากี่เดือนเชียงรายต้องไปกี่เดือนกี่นาทีโปรชินที่กี่หาเลยสักหน่อยไบเบิลก็บอกผมแค่จีดีแต่อ๋อมันพัลลัดเดิมว่าไบเบิลจะมีบางสายแห่งแกงอาเป็ดเทอจีเลจูมาบ้านอากิฮาวโตเซลที่โอโลล่ามาเลยลงรถสักเทนาทีจันสัมปีอมที่น้ำหุ่นบางตันแห่งไทยเลนว่าอมว่าเทรนนิ่งนี่นะในเทรนนิ่งส่งบางหุ่นน่ะประจัดส่งอินลงแก้ทุนนั่นเองค่ะเจนเนี่ยลงแก้ก็ลงแก้ทุนเบลในเรากัจจิเดียกัจจิเนี่ยเสียก็ลงรูดเปลี่ยนให้เสียกันนะเกี่ยวอุดเกี่ยวเลยเรานะย้ายเกี่ยวเล่งบางสิ่งเนี่ยปังมาได้ไปเราที่เขาปะกันลงรูดได้เห็นเดล่ะก็เกี่ยวหลบหนอนด้วยกันเด็กน่าขันเลียนมาสามวันมาอย่างก็อมุนตรงนี้ก็เกี่ยวอะไรอมุนก็ตรงนี้บางเลยเรสการเรียนดีอ่ะเรียนหน้าตัวขึ้นไปเทรนนิ่งค่ะหอยลอยอ่ะเรียนกับหนุ่มรุ่นระดับอลัมเปียกิโตนค่ะไอ้เจ้าอ่ะเท็กซี่ปัดก็ไม่นอนเฮอสเตอร์รูมเดียร์โซนว่าฟันก็เอ็นกินเดียวไปเอ็นว่าเอ็นงาเกี่ยวจิตกับหนุ่มรุ่นก็เหี้ยไอ้หนุ่มรุ่นแล้วมาไม่หนุ่มเกียร์นาดีบางมาเรื่องไหนเราไม่เรียนขัดไปกองดำก็เหี้ยดำโลกก็จะเจนกันรู้ค่ะห้องหลังเรามาอ่ะว่าอินะอินละมานู่นเลยปากียงไอ้กี่เลยสุ่มเตียงอ่ะอมการโซอมโลหิตวิจิบังก้อนมุขแคบทักเลยว่าอินเตอสุ่มเตียงเลยอินควันเตกายินนะฮอนปุ่งนาเดียกัจจิจุกนินดังไอ้ยิโลกัจจิก็มีปล่อยมาคนเปลี่ยนนะโซอสุ่มเตียงการอินนู่นเลยปากเตกันอินเปลี่ยนอมโลหิตเจียเพราะอินะอินเดียมีจุฮีไออินเดียมีกัจจิเลยอินเดียปัตเปมุนชินฟรานซ์อัพเปียงกระโหลกขัดออกมาไว้ปานาฮอมไว้เบียร์ไว้ปาอมเกลือบางสุบางกัจจิเดียมจิตกัจจิเฮียข้อพวกเราปูกเฮียข้อพวกเรากัจจิกันหลุนนั่นละมะทำไมจึงบางมะเทียนเราจะปูกเฮียมันกันไว้เป็นเสียไอ้กี่อามะเล่ฮินดูเตียนายนะฮินดูเตียจิตได้เล่กูลมุดมะมะเราฟรานซ์สาวใหม่ช่างมาสุดไออังกฤษเตลไลฟ์สไตล์กับมะเฮียจีน่ะปล่อยโลกประเทียนทุยอีเล่ปล่อยสโลประเทียนไรไงปีเล่อมีนิ่งเทจะปล่อยสตวนโลวิจิตรนะเฮียเล่คริสเตียนนะสวกุที่อาจิตรเตะค่ะดงเล่สวกุเล่จิตวนโลเตะเฮียมาเทเซียมเดียจีน่ะไว้ของอินเตเกรตเชลเลนส์กับตัวเปลี่ยนตัวก็จีน่ะก็กิบุกสเปนมาว่ามอนปันติดีอมโลสักในไว้ป้าจะอมฮิเล่อินูเลปาไอ้เคเลสังกัมเตกานะมันเกียดดิจอมตอนเราจะเล่นก็สักมาหินเตไว้อดังจะลุงแก่นะที่จอมเราลุงรุ่นเดียวตัวมันนี่ลุงรุ่นนะเสียมไว้ก็มาประแทนกับนะเสียมจิจูนบละเตลดีลุงต้นไว้ละเตลดีมั้งไว้จะตีไอ้กะจิกะเกนไอ้เกนนบุไอ้เคเลเอ็นดีเปียนินค่ะเอาหันละนบพิเดียกะเทจูไอ้ลุงรุ่นนำมาสังหาปฏิยาปะตัวเทดีจิตจะแบบลุงลู่ถอยเล็กกิบปะวัดทุกปีเราเตะเล่นจะลำตัดเลยก็ลายชิมลุงลู่เตะฟุตบอลลุงลู่เตะเนี่ยตอนตรงลุงลู่เตะแต่เลยอีลุงลู่น่าเสียมดีนะว่าจะมาสุโมลายดิจะปฏิยาปะตัวลายดิปฏิยาบอสโซลายดิจิตจะทุกปีหรอเมื่อไหร่การน้อมลอย
ตัว NDPN เกณฑ์ค่ะจากเลย NDPN นะคะขัดจอมลงมั่วลงรูดเตียเดียโคชิ่งใครนะเดียบังสปอนเซอร์เทไว้แก่เลยที่ตัวมันนั่งค่ะ vocational training อารมณ์มั่วจันลำเดียวในโซเชียลมีเดียวอทช์อัพสเตตัสของมั่วนั่งนักมุขะcompetition เฮียไอ้แก่เลยบางเฮียมขัดวัตเตลมาอันบางอ่ะมั่วกันจูเที่ยวสาวโลไว้ค่ะมีตั้มพีเตที่วุ่นเล่ที่ดีนักกิ่งตาไว้บางจิคุณาวัตเตลบางกิจมนาไอ้แก่เลยบางตันตุงามาบ้านบางอมาจิบางนนเกียนสาวเที่ยวไรเดียวไว้ตัวเกษัยนะชินะคนเล่ปัตตาเดียท้ายเลยนะก่อนไปไหมนะกอลกระดงตัวกักมอนนาดีเตียปัตินะเคซีเอลไอ้ที่สับปัตินะก็วิดีโอเล็กการเทรนนิ่งหนักที่ของตัวมันต้องค่าโซเชียลมีเดียต้นนั้นน้ำมือเฮียก็องค์การที่สนับสนุนกิมมอลที่ดีอันจริงนะฮอนเงี้ยนัวเกลงก็วิซาเบดี้ตาฮอนไปทั่วๆที่เกิดเช่นกันเกลงโอ้ขนาดเชียร์จริงนะยัยเคเชียลกิจการนกอลคอมเบตลิกไอเมชัวร์ฮีนโปรฮิตาเล็กโปรโมชั่นอันนักโปรโมทนาเดีย organization เรียนกันได้ยังมั้งเพราะฉะนั้นให้เบลอีอามาว์จิมตัว organization ตัวนักปูระเดียเฮียเพราะถ้าเกิดเห็นน่าอ่อนเชียร์ด้วยเขาจะนักเล่นก็น่าโอสโอสก็โออ่ะฮิเล่ก่อนฟังชุกก็ก่อนฟังนำเกียร์เสียเบลเฮลตัวไม่เชียร์นี่นะว่าอยากให้นัก training เต็งจะเอาตาอินลามองไปเดียกิซาลองไปเดียกิซาสิเล่เท่านี้ลิมเกอร์สักเฮียยายที่เกินนะก่อนเป็ดเชตุอินนั่งไปที่ตะกี้ตัวเชตุจะเอเลอีเทสอีกัดเทสนาดีกัดเทรนนิ่งบังกัดเชติเทสนาดีต้องหอยลอยจริงไปค่ะอันน่ะโอ้อีเล็กคอนฟาร์มไหนเราอ่ะเฮลตุเทคแค่คอนเกนเดียกับทีมเทคแค่คอนเกนเดียว่าจะคอนฟาร์มตัวกัดเชติแล้วมาเลยคนงานตัวเชียไอ้ค่ะโฟร์เอ็นเนอร์นสาวไว้ฮะใช่ไหมเนี่ยอีเมลบังเล็กอีอินเดียที่ตะกี้ตัวมันตะเล่ใช่ไหมโฟร์เอ็นเนอร์นสาวไว้ฮะไอ้เคสเยอะมากสุดมันไหนตัวจะท้ายในตอนนักกิจเลยท้ายในนักกิจฉันก็ท้ายในนักกอมลายอ่อนโกนฉันว่าอยากนั่งก็อยากกินปั้นมันจะเสียเสียลุงท้ายในเดียวไว้ยังชิมตาได้ไหมอ่ะแค่อยากเป็นนี่เลยท้ายในที่คนสายมาเลยให้เป็นนะสุดอีมันนี่ปูระลำกาแบบผมก็เฮกจีเลยมันนี่ปูระนั่นก็ละมั้งวันเปิดป่วยเฮกจีเลยยัยที่เกี่ยวกับออนโซนไอ้เหี้ยฉันน่ะเอเลฮูตุเตก็โฮปีเลยกวนเทียดีนะโอ้เชียวจริงนะเอามาเลี้ยงผ่าสักนาเละสังชนมันเปียวะจีกองก็ไม่นักเกลี้ยงเกี่ยกี้อะไรก็หิจังนะหิเทียมาเราไว้เชื่อกินกับมาสเตอร์ปาดิ้งกับโค้ชดีปล่อยหมดนะแต่ละหิจังนะอับปัวปัตตาก็หิเขียวอมเลี้ยงนะหิตุดิ้งอาจจะเจงก็หิดีนะหิตุดิ้งปล่อยหมดอาเทียสามาโค้ชมาปล่อยหมดเชื่อกันกับโค้ชปาดิ้งเลี้ยงกันเงินนะเอาจริงนะหิตุเต็มโอ้ยแต่ก็ทำไงตัวนู้นน่ะเลมอนสักปีว่าก็มาแค่เล็กปัตโต้เกี่ยนทักแต่ก็มาก็พอสมโลบังเล่เคี้ยบไว้เลยดิริงชงอ่ะอีลูเชียงค่ะดังของตาไอเชียงอ่ะอีฮาฟไทม์มันเจริญเว้ยว่าเชียงอ่ะโตเอลันซาบดิบังอีฮอนมาซาบดิบังปวดมวยเชียงอ่ะว่าดีนะกังเงินอ่ะดิฉันให้เป็นนันพอสักว่ากับมาสเตอร์ปัตโต้กับควันดิ้งกับกิสักแล้วน่ะอีตลงเตะขัดเล็กของซูยูตาเชียอากิโมนาดีแค่ทรงสกาอามาเลงซูยูตาฮิเดชินากิโมโละจุกิโลดิกาเชียชินากิโมนาดีกับมุสกามะอามาบังเลกิโมเล่นชินามีถุงกับพัทยาโนมีถุงค่ะไทยเลนอาปาทงไปเฮ้ไทยเลนอาปาเดี๋ยวก็ซาเตกับโคสเตกับยายามโอเคโอ้ชินายายเดลี่อาเป็นในเลยายานั่งมุดิมัวยายโตยายเฮียไพรส์มาอีเอ้มีเตะตั้มมามาเดียมาอันนวลตัวมามากระสาองไปเต็งเต็งอินไลฟ์ฟอนเอนเตะเตะเองนักตัวกีฬาทุกคนเกินทักการโน้ตเตะจากเล่เอทุ่มนักเตะจากกับประเทศโลจิงสักทีจีอีเทียตาเอเบตเอไตเติลเบตเป็นตัวอัดสถิติเล่นคนตัวเองมาเลยคนเลโอนินอันนุ่งน้ำข่อยน้ำเสียงมาเบตเป็นตัวรีคอร์ดค่ะอีเดียเฮียรีคอร์ดที่ใช่นะอีเขาเวลากิโมเซียมเตมินตัวนะเทปโลจีไฟโตโลจีเลเชอร์ตกกิจยมัยยะว่าเดียค่ะอีมินตัวเทดีด้านละรีคอร์ดคนประเทศเดียจิจักกิจเตลเอเลกิโอมาจินตัวนะฟัสเราวินาประเทศอมปีนัตัวใหญ่เดลี่อาเป็นบัง40 seconds first round นักกิจวะว่าจะวินานักปูระอีฟกวนสุกนนวะจินนักปูระกวนจิเลกเอาเต็งมีถุงเสื้อผ้าใครจะกันนักกิจวัลดิมินิอากาศมีขัดจักกิบไว้มา
ชีเลนักพูดอะไอ้มีเดมีขัดตาหนอมจริงจริงเราเลยนะข้าก็เลยนี่เที่ยงกับเฟลเรามาอ่ะมาอีนี่ยังบ่เอ็กเจียเฮียอ่ะมาข้าวันไปเจนเจนอีนี่ต้องก็เสียงรู้อยู่เฮียงตำน้ำกามอ่ะว่าอยากอุบังเรียนหน้าเอวอันเฮียอ่ะมันนั่นเที่ยงเอาจริงนะวันไปอ่ะวันไปกิมปะกินก็เที่ยงปะเราก็เฮียกระหล่อมเต้นว่าไอ้มีเดมีข้าก็ไม่เวียนจิ๋วเลยก็เวียนเลยเอ็มดีวีจีน่าก็สมัวจีน่ามาเลงกล้องแม่น่าปังสักไปกล้องกาลิสิกาจากกล้องเลน่าปังสักไปจีน่าก็กินิ่งจิงกิจุปตะกินิ่งจิงกันจีเดียกินิ่งจิงตะกินน่ามาจากกินในกล่องเดียวมาตุนอะไรกี่ปะทุยเย็นตะกะอามาอุ้มกินเลยครับวิดีโอค่ะเทียมนายเราเดียการนวดลำของจะอุ้มปันเดียจากกินน่ามาจากกับวิดีโอมีตั้มเป็นเกียนเทมายูทูบก็เป็นไลฟ์เป็นจีนว่าจีน่าน่าเกียนเทียแล้วมาอันไปเช่นเช่นนุ่มไม่อาหิโจมาตกไอ้บางจุดเดียวคนโอหมวนนักเรียนก็สลัวที่อาจจะก็กิโลเมตรหนาล้ำนุ่มไม่นิตากรรมอาเกียนไปเช่นนั้นมาไอ้ไฟกำโกลกำไฟกำมีสมัยหลายวัยเจ้าก็เห็นโอหมวนนักเรียนดีไซน์นั้นมาตัวกิปัตุยเกนตะกุลไว้ชินะมาไว้มุนักเลงไอ้ราวถุ่มมินิทงานไงเอาชินะประเทศนี้บวชโสนหันเตียไอ้เราหนีนะเบลอีนั่นเราเอ็นขัดดีกว่ากับ private part ขัดหลีเบลเบียดสักใครเอาชนะกระชาวมาอ่ะกีทาเบลปังโจโนโลสิมก็เฮียเห็นมาแล้วประเทศทานังบัวนะเออุจินะกิโซไอ้ยาไอ้เกย์จบไอ้เฮียกี้ยาอีทุ่มนาเตียวประเทศทวีตในใจกินะเออประเทศทุกปีในประเทศตัวเฮียอีไวเต็งไวเต็กนับเทลนาไอ้เตอันเปียกโอ้มาจีเล่ยูเทรนนิ่งบางโซ่ไอ้กิเดมเนี่ยตัวอันเตียบางเตลโต้โซ่มาตัวข้าไอ้เนเทรนนิ่งคอร์สเป็นโซ่ตาเอ็นดีพีเอ็นอินบางเลสปอนเซอร์น่ะเป็นโซ่ตาให้พอดมาเฮเล่มาบ้านอ่ะไอ้นั่งปันลักดีเฮกี้เล่มาบ้านอ่ะเฮกี้เฮดีจีเกย์จินก็อมดีจีบางเกลขดสานเนี่ยฮะไอ้ย้ายข้าไอ้เกนเจียนกัจจิเดียคอนเกนไอ้ชัวร์ตะกักก็เกณฑ์งำนายเกียอาเซียเปิลมาบ้านกิเทียลอยประเทศก็ต้องไม่กลมก็ไม่นักอีมาเลยพลันค่ะกินเอลอยไว้พลันค่ะก่อนเกณฑ์เดียวอีเอวตุเตโตกิโฮดานะฮิเลอามาไซนะอียายก็ประจิลจ่อเชียงอ่ะค่ะอินเดียกำไอเกลิเล่ก็ยขับเปียวเปียวอีประเทศกำน่าเซมกอมดีมาเลยอาริจันตุเป็นตะค่ะอีสปอร์ตรัวไอเจ้ากินะอุจิดานะเทรนเนอร์ก็งี้จังค่ะก็ยังมาจิมฮงดีนะจ้ะเกณฑ์ก็จิมฮงตุ้งตัวนะครับหนาวปองควันเตะพัฒน์ตัวในก็มาจ้ะพัฒน์กับเกเรติงจีเฮียมาพัชิกองก็ไม่น่าตัวนะท้ายเล่นอะพวกกิโซต้าเฮียยมาเล่ท้ายเล่นอะก็มาเล่ต้องจิคนเกมส์เลยว่าเองนะบิ๊กลีกจีเดียขบเอลินะเทปักวันแชมเปี้ยนชิพลุทเทนเดียกองมาซาวันฟรายเดย์อีกเลยวันลุมพินีกิจโยมัยอะว่าอย่าดีนะกดสมัยไทยกดเจนะนักกิจวัตรที่ฮันจิวะว่าดีนะฮันตีวะวันจีนะลำปีกิฮงมาหงบังอะวันจีนะก็เทรนนิ่งบังเลียตัวมันเปียวเฮียจีเล่อีรีคอร์ดนั่นในตาเฮียฮันจิอะไฟรีคอร์ดในชุดไหนไหนเราเล่นกิจวัตรตากระจิเนี่ยค่ะนั่นรีคอร์ดตรงไหนฮันจิวะไว้ไว้ต้นนะเบลย้ายเตี้ยหิตาแล้วก็เตี้ยนะมันเป็นยังไงอ่ะเห็นมาเลยเองอันนี้แต่ก็ว่ากิเชลอีจิตะกิเชลก็จีนั่นเป็นวายอ่ะฮอนออฟฟ์ไลน์มั้งไทยเล่นอันออฟฟ์ไลน์ว่าบางคนนี่ใช่เลยจู่วันจำเป็นสิบวันนักกิจวัตรขัดติดกับเฮียมาเลยประเทศนี้ไอ้สังอ่ะไอ้สาวที่จะเลยอีมาบ้านนี่ติงเทียลิงเกลอีจิตะอีวุ้ยนั่งเล่นกันในกี้อ่ะเห็นเลยเองอีไอ้ข้าเขาสังจะเสียมก็ซ้อนติงเดียจะป่วยหมอมาบ้างอยู่อ่ะอีรีคอร์ดบางคนเปียกเทวเล่อีกองไปไหมนะรีคอร์ดนั่นไหนเดียน้องกิ๊กเชียงอ่ะเบลนางอาจจะกงเกี่ยวสาวฮันจีจักรนะอีท้ายเล่นลำอ่ะกะลงกุลนอนอ่ะกะจีจักรเบลอีเกย์เล็กเกย์อ่ะวักกิจชมสมดีฮิตตลิงเล่อีท้ายเล่นลำอ่ะกะลงกุลพอตาอาจจะจู่จิมมี่ฮงดีเลยขามินเขาเวลินอนเทปพอฮิเล่ตัวสร้างอีนั่งกำกิ๊กเกย์เลี้ยงโซ่สะดอจิบักข้ากะลงซีมานอมาตุนบางห้องนี้นะจิมบางบางเล่นเล่นจนหนาวบางอมดีจ้ะนี่เลี้ยงไว้สร้างนี่นะกำมินบางเขาเป็นร้านกีฬาเนี่ยร้านเอกีเลออินเดียมีแต่งไฟตัดเต็มบางไทยเล่
เอไอปันซิมหอมมัดเสียงไปตั้มสลายที่เห็นใช่กินอ่ะวิจิตันพิจนกินเองยิ่งมาอะไรเองเฮลต์เตน่าเฮียอ่ะเซมิลันตัวนี้จะเซมตาจีกันเองเกิดขัดเนื้อโลกเล็กกี่ปากตะกี้ทะลุตะกัดเซมเดียกิมันก็เห็นจีนคนเก่งกลมกลมอ่ะยี่วายเลยนะไอ้เดน่าก็เกินซะวันฟรายเดย์เอเกลวันแชมเปี้ยนชิพแบบบางคนส่วนหนึ่งชูฮอบเวล่าวันแชมเปี้ยนชิพตัวยูเอฟซีกิจมินทังเป็นรวยเฮียวันที่เกล่ะครับอีตุบนาเป็นครับวันแชมเปี้ยนชิพต่างกันกับกิมอลดิกาจิจากินนะจริงนะเกลิงไอ้ตัวก็ตุบด้านตะกัดช่วยยุติเกลิงกระสุนมิลเมียลซิมากันไงด้านไอ้ซาร์ติฟายก็ฮิตาไอ้ไทยแลนด์ละมาอีเสพกลมนั่นดีการอัพไลน์เดียชินาเป็นในการอัพไลน์ตาถุงเฮียมการอัพไลน์จิมถุงเฮียมมาอีการอัพไลน์เดียฮันโดนวะฮันลาคุเลไว้ลำมากับกวนเดียฟูลสปอนเซอร์เป็นข้าฮินอลเลยนะข้าขัดคันเนียก็คือสตาร์ทอัพนั่นดีนะฮันพิเอ็กซ์เดียวชินาเคลื่อนเก่งก็คิดเอาเด็กส่งเดียมชินาไอเฮลตัวดีเรกเตอร์ออฟมิชชั่นแกงกระสุนอะไรมาเลยอ่ะไอยายเป็นแบบกี่เฮาหลายดีไอเกลไอเกมคอมเดียมหลายดีวิวชินะกระหงไอจะกว่ามาไว้ตั้งของเกย์บังคับไอปลาในเฮียฮิเลเลงไอยายอ่ะป่วยหมดเป็นแบบซุ่มเล็บไปทำธรรมะฮิเลเลงมีปีเตะฮีในสับตอนเตะทะเลทุ่มน้ำอ่ะป่วยหมดดีในจะกินอ่ะกำต้มมาจิ้มเขี้ยจิ้งจังนะทุ่มน้ำรัวกิบิดมาเราเห็นจากกันมาไอ้มาบ้านอ่ะไอ้ก้าวไปตัวเสียนาดีงั้นเองเกี่ยกี่อาหิละวะอีต้นขบวะพัฒน์จบไอ้นั่นบวนปีวะไอ้นั่นสปอร์ตุขาก็ทำเงินส่วนส่วนนี่สปอร์ตก็จิตใจนะทุ่มน้ำอ่ะทุ่มหมดตัวอสมเล็บไปเบลกันในเหตุเกี่ยหิมาเลยไอ้พัฒน์นินไอ้พัฒน์นักยินนัยงั้นเปลี่ยนอะไรพี่เพียงน้องชิคำโมจิอันนั่นแต่ละมั่วไอ้เสียชุดใหญ่the life experience ตรงตัวนะก็เทคแคร์มากๆอีกเยอะกินนะไอ้ภูมิน้ำมากก็หันเงินแต่ก็ยิ่งมิสซันส์ลุงพุทธโตไอ้นัทิลที่เดินเทรนนิ่งเตะหินี่นะตัวเดิมมันนั่งเงินขาดตัวรีคอร์ดในตัดดิฮิเลจูวันแชมเปี้ยนชิพของอะไรอสังโซกิเดมนาเตียลูดเทดิจีนักเงินขาไอ้บางอสังโซกิเดมนาเตียลูดบางฮิเลจีนะไอ้พัทยันกำนัสเซมนาเลอซาวโซอีกอะไรอตังโซกับอมเทดินะนักเงินตายะไอ้ตัวนะอินะเอ็นคาตายายตะเกละบางตุนี่บาเบลมากิเปเฮียอาโซชาเฮียคาตาคาเซซูจีซัส 100% จีซัสของบะเกลงาอาโซชังคามีตัมปินะนี่ไมค์ของกะตังเชนะไอแอมคริสเตียนแทงกิจีซัสของอีเกนวะไว้เป็นคาตามโกปินะคาตะเฮียอีเลเลตไว้อะคาเกนเปนคาอินเดียซุงอะโอ้ซุออนทางโซ่ใช่ไหมนี่กิมินทางไหนเราจะเก่งจะส่งโซ่ออนวับโซ่จริงๆวัยวันแชมเปี้ยนชิพของเราเตี้ยวเทียนจะครบเบลปุ่มบินจัดตัดดีให้ใช่ไหมคะเกณฑ์วัยสเตชั่นวันมินิตาเจสุอะไรแต่ทุกเดนตลาดจะพัฒน์เจสุมาไม่ละเมิดน้ำไม่จิกเป็นก็ประกันโซ่เป็นฮะยายครบเบลปุ่มบินขัดน้ำขัดทวนจะดีให้ใช่ไหมนะมิสซันนาเซ็ปนาเป็นสาวจะเสียมเลียนจะเสียมาไปเทียจิกะสวรรค์ลุ่มอะมาฮีเอเกลโลเกียปันก็ฮิเจนเกียทายสันฟิวรีจิตเตของเอเกลเลยไอมีตัวเปียนเอกิโมเซียมตัวเตของนี่นะอันหิทำวะเฮียทายสันฟิวรีบางส่วนบ็อกซิ่งเอเซียมเฮียเอเบลเตตัมเปียละตาวอร์ดแชมเปี้ยนเฮียอามาฟ้าสเตจขัดกำพัตเกนุกะมีเอตันกิจภาพบาลีจิตเจงขัดทำความรู้มาบ้างเหี้ยไอ้พาสตอร์เตะไอ้เกลมิสนาลีเตะไอ้กระเด็มจริงๆเกียร์กับพักดิ้งเล่เกียร์หิมะเลยอามาว่าเบียกินเหี้ยมไอ้เกลมีนเหี้ยมไอ้เกลมุนตัวมุนขัดตาสเปซิฟิกเพลย์สเกนนะฮิวะไอ้ปัทเทียนี่นะสร้างทำมามีตั้มปิเลซากโลอะไว้กลมก็ไม่ตัวคบเวลฮอนหอยลบโตไอ้บางทีเดี๋ยวต้องโอเพนตะกับพัฒน์ตัวเกณฑ์ที่นานเรื่องตรงตามมาเลยอินเดียสปอร์ตทรวยเกณฑ์จะครับกว่ามันบางมาเกณฑ์ลอยอ่ะอาเซียชุกสปอร์ตเพอร์ชันฮิจังอะค่ะอีกินนาอีเฟทไอเกลไอริลิเจียนเป็นค่ะไอทูไอจังอะมาอีสปอร์ตไว้แกเกณฑ์ว่าเป็นชุกไอทูไอกามาโปดไอจังนะไอสปอร์ตเพอร์ชันมินทางบางที่สมัยเลยชุกมีนอาศัยปันเลยพัฒน์ทุกอย่างนะมีคนหมายสารเนี่ยจะมีตามเส้นเกจเจ็ดดีมั้ยเสียสเตสเลียนะพิการตัวเลยจุกอีทุกอย่างนะเพลตฟอร์มค่ะอีพูลพิการเลียนใช่ไหมฮะเขาเป็นอะไรมั้ยเฮ้ยเลยจุกนั่งอาจารย์มาบ้านนะ
นนั่นตุบนั่นด้านมาสังโจกันละประเทศกัมนาสังโจเสมาเสมเทดีนะเกมีมาเดินาเดสังนั่นทุกคนเปียะตุนยาอีกฮอลิมนาเอกังไอตัวเล่นังอากิปนานังนนเกียนขยักเตะคงนะไอเกลนังนามิลสวะมาไม่เล่ลุงกิมมาอามาเนฮิจิกมัวไอเอ็นดีพีเอ็นข้าอิสับตัวมีนาฮิขยันโลฮิขยันโลไอบานะไออันนั้นหำพัดปีเต้นเล่ลุงกิมนาตั้งไอฮิโอจิมุทยาอมโมเดลามานนเกียนว่าอย่าไทยเล่นนะว่าอมสุงาบังลุงเกียทุนจิเนลอตเตลฮอลโลอาจากจู่นั่งลุงนั่งลุงลุ่นน้ำมาประธานกำนาเสียมให้แต่เกลกิกรมคมนั่นน่ะจู่มีงานเดียกิปานะบุกิมหิไม่ดีนักกิ่งตาอีฮอลิมน่ะตบละมาลุตายเฮียอีโจดีกว่าน่ะเฮียสกรีนตรงตัวน่ะอันนั้นเอ็นดีเต้เทดีเฮียกี้อะไรตัวตัวไล่ลำกระจังตัวไล่เกลี่ยสับตัวมาตัวไล่ไอ้เกลนูเลปาเตียดิ่งนะทุกครั้งนับไปเกลเลนั่งเอ็กซ์เพรียนซ์ตรงต้นนะนั่งตัวเตตรงต้นหำพัดนาเตตรงต้นนะนูเลปาเตเห็นนะตัวไรเตแกงอาเกนนับบางนั่นเองเขาเซนเซนเดียวเกนนับกันเลยนะก็คนเกนเดียเอ็นตุเตกับตัวไรปีเตเห็นนะขังทักเตจริงจริงเห็นนูเลปาเตตรงแกงเกนนับไปเห็นเลยไม่ใช่นะขังทักเตเลยแกคันบอลเตะต่อยไหลเตะแค่ก็เงินออกไปเลยอีลุงนุ่นน่ะเป็นค่ะexcuse เดียสังนะทิลดังฮีได้อีได้สันเดียฮีเลยสุดลุงนุ่นตักตักแล้วฮีจิกิจยานะเฮีย example ละฟุตบอลเบรกดิ้งอีจี้อะฟุตบอลเบรกระหว่างลงเตะตรงมุมต่างหูบางกี่อมเอเกเล่ทิวชันละดิเอเกเล่ไฮดิจีน่าจอเกนนะกิสังกิเล็บนะกิสังไม่ไม่ฮีนะครับแต่เนี่ยบอลโซ่เฮลโลดิ้งเฮียอีมาเล่นน่ะลุงนุ่นน่ะเป็นลุงนุ่นตักตักอะอีจิตักตะกาฮักสัตมีอมเล่งหลงแกลัวปัจเจียนมองก็มันหิงงี้เลยอะตู้เงินนั่นนั่นนู้นเลยปาเตนะคนสปอร์ตกี่เลยเนี่ยปัจเจียนนี่นั่นนั่นเทนั่นลงรูดานเลยนั่นดิดิเคชันเป็นครับปัจเจียนนี่นั่นเทนักเลยไปเป็นหลงแกถอยแล้วปัจเจียนน้องมันหิจิน้ำมองกันมานั่งเลยนั่งนั่นดิดิเคชันเลยดิเทอร์มินเนชันเป็นนั่นนั่นโซโซนักเลยปัจเจียนนั่นบอกโซดิ้งเฮียไปบ้านอ่ะอีนู้นเลยปาเตแกง่ายเกินนู้นปะเฮียอีตาเต็งหลงรูลุงลูดลาเป็นเขาในเป็นนุขะอันลุงลูดตักตักมาเฮียมจีเป็นข้าทรงเคียกเสียมป่วยหมอกขสาว่าจบอันลุงลูดตักตักเชียงค่ะอีอันลุงลูดตักตักมาเป็นนุขะขามินลายสิมดิมอลลายสิมอลสิมอลลายสิมอลอู้เราปีเบียอีสุ่มตั้งปีปีเสียงอ่ะเฟลเฟลบางเหตุจงมาเลยบางชุดสุ่มป่าไม่สักเกจุกะจีนั่นเองก็ลายสิมล็อกดิกะจีนั่นเหรอลายเสียมเที่ยวแล้วเด็ดที่เล่นว่าตั้งเล่นตัวมันดังนั้นเลยค่ะเทเกกัวลายซิมเต้ตีดักอิโซเป็นค่ะหอยหอยเว็บดินเล็กกินตะโคลเกกเกินแค่เล่มไหนดังมันนะอีเล่นเกย์เกย์มีมังตะกับเบลอีลุงลุ่นนับเป็นอีตาเตหินอากัวเฮียมิตาเล็ตชิตะตะกับสุดนำดีน่ากันเล็ตว่าเป็นค่ะหิสกินว่าอินเวสบาเล่บางชิ้นเดียวไอ้กลุ่มอ่ะไอ้กลุ่มส้มกลุ่มส้มเนี่ยมีอาหิอาปะตาลุงลุ่นนะกิเทียนตายไปมีค่ะว่าหลงรุ่นนั้นเป็นค่ะออนเซ็ปนั่นเซมสวากุฎที่ทำเชียร์แต่การดิเคชันนู้นเลยป้าเนี่ยค่ะส่งแค่ติดนั่นกิเทียวเตลดิเทียวเตลดินี่เห็นหน้าตาเตลนั่นเทดีว่าเกลิงกันนู้นกับป้าเต้นเทส่งมาเอาให้เจอกันนะชีกองก็มีนะอีตาเต้หลงรุ่นหลับนับปีเปียโซตุนตุนเอเกลิพุชเตเตช่างนะหลงรุ่นน้าว่าพุชินตัวโซนี่นะสปอร์ตเป็นตัวเล็กบางชิ้นใหญ่ชิ้นเออค่ะอีนู่นเลยปาลัมเตะเด็กคนเงินนกเพลนะอีเดี๋ยวนักคนเกมมาเมืองนะตัวอะไรลัมฮีนะขังตะเตะเลยนั่นลุงลุ่นนับเป็นขั้นกิเลสนะฮิลงนะนั่นลุงลุ่นตักตะกาเล่อีหัวตะกินะฮีนันตะเทียนมองกลมเลยชิ้นเออลัมฮีปีตะเทียนนั่นนะน้องสักเดียฟันบอลโซนเงี้ยชิ้นเออไปกว่าเที่ยงตอนเดือนเลยไปเด้ตบถ้าเป็นเป็นดีนะยามหลายเจ็กเดียไอ้เอ็นดีพีเอ็นตัวนักกิจบหุ่นสุงาโม่เอ็นดีพีเอ็นตัวกิจบนั้นเนี่ยหุ่นสุงินะขลำขันนานังมีมัลตะกามโม่ขลำขันนาขลำมาหำพัดปีนาให้ตั้งกะฮีจีบังนักเย็นนบปังอมเฮียเอ็นดีพีเอ็นอ่ะปะนะเกี่ยกับสิ่งที่อาจจะเป็นเลยก่อนเติมตุ้งนะก่อนเกมสลายก่อนเติมตุ้งนั่นมีนะมีนอนเติมตุ้งนั่นมีนะi negative a emi emi hin jawa hiya kele ka te siam lua e negative on ki pan pa hiya apu apat ina e lom lom ya e del chi mo ma ai chi chi
มียเนียฮีเอเกเลเฮอทุเตโตอกิเทยวาฮีจิของนี่นะเนกาทีฟคอมเมนต์อันที่มีตุงตัวนี่นะอันที่ฟอร์เวิร์ดโซนนี่นะกันนะจ๊ะไว้กะกินไหนไรนะขัดมีขัดเป็นกะเกียงนอนเลี้ยงนะกัดตัวเฮียมาเกียงอ่ะเฮียจีของเหมือนจินกระสุนเทใช่กันมาอันนี้ก็ห้องเรียนเกียร์ก็เข้มเชื่อโซเกลี่เกลี่กิสิบมากะฮีไม่นะประเทศกัมพูชาก็ไม่ใช่ฮีจีมีนังเกียนก็ไม่นะเกลี่กิสิบกะฮีกะเจจิแล้วมันเกียนก็ไอ้ก็เทดิมเกี่ยวจะวิโลมีตั้มพิจารณ์ตอนตอนไอ้เกลี่นักที่คอมเมนต์ตอนตอนงาเทียดกะทิเป็นเกียนลงไปเลยไอ้ที่น่าสับปะวันเกียนนะSomeone threw a stone at you, Andrea. China lang wai swang pen ka nalon ki kya ma kya ekile in lam na di nakidang na di lam na di bang na boya ekile lay nakalzo lo tan kalte na di na lay bo na di wai swang pen na zangya chika kidong gi gele china Andrea. Hima wai min bad comments ekile negative comments on piak siya ka ka nang natang lejo.นังเลมอกหิมะหิมะไว้หนักสร้างเบสคอมเมนต์เป็นครับน่ะอินลังนาดีเอกเลน่ะเลยลังนาดีเอกเลน่ะกิดังนาดีน่ะจังวอลเอกเลบางบนเลน่ะจังเลจิมผัดตัวมันจะดีจิครับเกณฑ์เองก็น่ะสิบเอียขั้นลำตะกะหิเลกะลุงลุนนะครับนี่ดังนี่น่ะพาสเตอร์ติคอมเอกเลยังอีวานเจลิสติคอมเทียนทุนเกณฑ์จะกันอาวุธอ่ะเฮียกันอูตาเฮียใช่ไหมเนี่ยเอ็มไม่กะหิกอมกอมเนี่ยกันอูตาตุนเดือปฐีอันนี้ชาสันเบียปฐีอันทุกอาจารย์ช่างนะเบียกินตอนตอนเกียนเทนดิ้งบางหันเปตาว่ากอมกอมนะกะขั้นละมักกะกะเบนฟิตกะจีเดียกะหันจิลแคดเบียเลยปฐีอันกำน่าเสียมิมิมอันนี้ตัวเฮียกะจุลุงแกนะจุอมทำดีเฮียเลยปฐีอันกำน่าเสียมิมิมจุปัจจัยนี้ไอ้ขุดโตสักเดือนร้อยจิครับก็สิลิกยากให้อาชีพชั่วไอ้เอาเป็นเงินเลยทายเลยมาตรงค่าจิบางชั่วที่สมาธิเลยใช่ไหมเดี๋ยว Norway dreams ไม่ใช่ชั่วอีกแล้วปัจจัยนี้อันปัจจัยนี้ครับอามาอ่ะยินไหนงั้นเลยอัน possible สักมันตั้งตรงสักโมกี้ชั่วไอ้เป็นเงินครับโอ้ปัจจัยนี้เบ็ดเดี๋ยวดีเบ็ดเดี๋ยวดีมาเวจิบังว่าจะเจงนะยงมินถังเดี๋ยวยงมินถังก็จะเกี่ยกับกิจในแล้วนะมีที่มีห้องเล็บเดี๋ยวประเทศกำลังเดี๋ยวว่าเชียร์ไว้เปลี่ยนครับเกี่ยเล็กเกี่ยเล็งกับกิจจะเล่นซูนนะเปลี่ยนให้เหรอเสียเบลไว้เปลี่ยนครับเอานมขัดดิเล่นตัวไหนจะก็เสร็จปั้นเล็กเข้มดีนะเตือนเข้มดีอ่ะจิตนักโทษถึงในเรื่องนะเงียดนะก็เงียดนุ่นไรอ่ะเห็นน้องมันตุ่มปิดเราว่าคอยมอนอนเกี่ยแก่โซโลก็เห็นใช่กินนะประเทศแก่ทุ่มเดียกันนะทุ่มปิดเลยนะมาบ้านนะตั้มสัตว์ตั้มเซมประเทศกับนายเสพโคเตในเรื่องนะมันทุ่มปิดแล้วแก่คริสเตียนอินควาก็ติ้งกิบเตในเรื่องเลยมีตั้มก็เซมอินสปายเกลี่ยมีตั้มก็เซมมาเดียมาเอ็ดต้าก็เกลี่ยมันทุ่มปิดเลยจริงๆเงียดนุ่นไรอันเอ็นตุเตนอุณหภูมิที่ห้องมันละลินาเกนคักเอ็นตุเตกยังเงินนั้นอันบอลอันนัทุ่มพิอุนจินี่เวทุ่มเวียมเงินค่ะโม่ไว้ค่ะอามาอีปันปีเทนดีอามาบ้านน่ะไปเซลนดีอ่ะทุ่มน่ะอีพอกเดียวน่ะเอ็นตุเตคนจะส่งโซน่ะตัวนี้น่ะกิโฮลิมน่ะนัวมกษัตริย์เกี่ยวกับเรื่องที่เราอันเอ็นตุเตะก็ยังมันกำลังพีพีอาเก็บตานะเอ็นเตียดินเดพัตตัวมันตั้มพีขลังเละสลามะตุนตัวให้เงี้ยขลังเองนะวัยบ้านะพัทยันตุงเละนังมาตุงะตุนีนหุ่นมันพัตักยัยกิโฮลิมนาในที่เดียนนพิจารณากิปัทโคนเย็นะนมาบ้านนับไปนาดีนักเรียนเห็นนะพัทยันกำนานาเสพนาดีลำจันนาเละลุงกิมนาเละพัทยันเด็กบังอ่ะนหินขวานจัตโตดีคนลำคนเด็กสักมาอามาว่าEBC Media สิกระตางินะลำจันนาโลจินนาเด็กพัทยันนมปีนะคนเปียวะฮีคนเง็ดสักวะฮี